안녕하세요 수풍인생 입니다 제가 태어난 시골에 와 있습니다 어떤 이 야생 꽃의 그 홀씨 같은데요 막 이제 태어나 가지고 이게 밖으로 좀 나가려고 그랬는데 아직 시기가 아닌가요 이렇게 매달려 있습니다 떨어졌습니다 아 신기하기도 하고 아름답기도 하고 뭔가 표현할 수 없네요 아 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